ฟื้นฟูชีวิต ปรับความคิดให้ถูกทุกอย่าง เทคโนโลยีคุกคาม ให้พระธรรมเป็นยามเฝ้าใจ หน่วยอบรมประชาชนประจำตำบล ปปต นะ อย่าสับสน ปอปลาไม่ใช่บอใบไม้ มาช่วยกันนะ อย่าให้หน้าจอมือถือมอมใจ ลูกหลานหลงยุคสมัย พระธรรมช่วยได้ ถ้าคนไทยช่วยกัน ศีลธรรมนำสุขทุกสมัย เฮาเป๋นไทยเพราะมีธรรมประจ๋ำชาติ หากไร้ศีล สิ้นธรรม ต่ำอำนาจ ประเทศชาติจะอยู่ได้อย่างไรกัน สาธุชน สู้ความจนด้วยมนต์พระธรรม ฟื้นฟูชีวิต ปรับความคิดให้ถูกทุกอย่าง เทคโนโลยีคุกคาม ให้พระธรรมเป็นยามเฝ้าใจ หน่วยอบรมประชาชนประจำตำบล อปต นะ อย่าสับสน ปอปลาไม่ใช่บอใบไม้ มาช่วยกันนะ อย่าให้หน้าจอมือถือมอมใจ ลูกหลานหลงยุคสมัย พระธรรมช่วยได้ ถ้าเราช่วยกัน มาช่วยกันนะ อย่าให้หน้าจอมือถือมอมใจ ลูกหลานหลงยุคสมัย ปปต ขอใจ คนไทยช่วยกัน ขอเจริญสุขสวัสดีกับบรรดาท่านผู้ฟังตังหลาย ตี้ก่ำลังฮับฟังสถานีวิทยุพระพุทธศาสนา คลื่น 104.50 เมกะเฮิรตซ์ ซึ่งก็เป๋นประจ๋ำทุกคืนวันเสาร์วันอาทิตย์เนาะ เวลาดีๆ ตั้งแต่ประมาณ 2 ทุ่มเกิ่งเป๋นต้นไปนะ หลังจากตี้ข่าวพระสำนักจบแล้วนะ ก็จะได้พบกับรายการส่องธรรม ซึ่งดำเนินรายการโดยอาตมาภาพ พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ ตี้ได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟังตังหลาย ตางคลื่น 104.50 เมกะเฮิรตซ์ ซึ่งในค่ำคืนวันนี้ก็เช่นเดียวกั๋นนะ พบกั๋นในวันอาทิตย์นะ ตี้ 8 เดือนกันยายน ปี๋พุทธศักราช 2562 ขึ้น 10 ค่ำ เดือน 12 เหนือนะ เดือน 12 นะ เดือน 12 เหนือของเฮาเดือน 10 ใต้นะ ซึ่งก็เหลือเวลาแหมบ่กี่วันนะ ก็จะเป๋นงานเทศกาลประเพณีตานก๋วยสลากนะ ซึ่งก็เป๋นความเจื้อนะ ตางปี้น้องตางล้านนาของเฮานะ เกี่ยวกับเรื่องประเพณีตานก๋วยสลาก หรือว่าสลากพัดนี้ ซึ่งเป๋นประเพณีตี้จาวปื๊นบ้านล้านนาของเฮาเนี่ยนะ คนเมืองเฮาเนี่ยได้แสดงความระลึกนึกเถิงบรรพบุรุษบรรพชน ญาติปี้น้องมิตรแก้วสหายคำ ตี้ได้ล่วงลับดับขันธ์ไปสู่ปรโลก โดยก๋านทำบุญอุทิศส่วนกุศล โดยผ่านไปตางสิ่งตี้เปิ้นฮ้องว่าก๋วยนะ ก๋วยสลาก ซึ่งตางล้านนาเฮาเจื้อว่าเป๋นวันป่อยผีป่อยเปรตนะ หลังจากตี้เข้าพรรษาได้ 2 เดือน หลังนั้นยมโลกนะ เปิ้นก็จะได้ป่อยสรรพสัตว์ต่างๆ นะ ได้กลับมาฮับกิ๋นฮับตาน เพราะว่ายมโลกนั้นเปิ้นก็จะต้องบ่มีก๋านประกอบสัมมาอาชีพ เนรปานต่อไป ซึ่งโดยเฉพาะก๋วยสลาก ก๋วยสลากนี่ส่วนมากก็หลายท่านหลายคนตี้เป๋นป้ออุ๊ยแม่อุ๊ย หรือว่ากลุ่ม สว หรือว่าผู้สูงอายุของเฮานี่ก็คงจะบ่มีปัญหาหยังนะ มีความคุ้นเคย แต่ก็ยังเป๋นห่วง เป๋นห่วงเป๋นใยกับคนรุ่นใหม่ คนรุ่นใหม่ของเฮาเนี่ยนะ ซึ่งวันนี้ก็มีโอกาสได้มีคุณครูยา เปิ้นก็บอกว่า เอ๊ะ พระอาจารย์ จะเยียะจาใดดีนะ อันตี้จะฮีตประเพณีปื๊นบ้านล้านนาของเฮาเนี่ยนะ ถ้าคนรุ่นบ่าเก่าหมดสิ้นไปแล้ว จะมีคนสืบสานต่อก่อนะ เปิ้นเป๋นห่วงเป๋นใย ฉะนั้นก็เป๋นคนหน้าตี้เฮา ท่านอาจารย์ก็เลยบอกว่า คุณครูก็ต้องไปจ้วยกั๋น จ้วยกั๋นอู้ จ้วยกั๋นจ๋า จ้วยกั๋นเอิ้น จ้วยกั๋นกล่าว บ่ว่าจะเป๋นตังสื่อต่างๆ ตังทีวี ตังวิทยุนะ ผู้ตี้มีส่วนรับผิดชอบ ก็ต้อง อู้ง่ายๆ ว่าต้องประชาสัมพันธ์นะ ต้องมีข้อมูลนะ ซึ่งจะเป๋นก๋านตี้เฮาจ้วยกั๋นประชาสัมพันธ์ รณรงค์เรื่องประเพณี จาฮีตประเพณีวัฒนธรรมปื๊นบ้านล้านนาของเฮา สิ่งตี้ดีๆ งามๆ นะ ตึงตลอด 12 เดือน อย่างตังพี่น้องอีสานบอกฮีต 12 คอง 15 อีกอะเนาะ เปิ้นฮ้องกั๋นนั่นนะ นะ ฉะนั้นเฮาหมู่เฮาก็เช่นเดียวกั๋น เฮาก็ต้องฮักษาจาฮีตประเพณีปื๊นบ้านล้านนาของเฮา เพราะว่าสิ่งเหล่านี้มันเป๋นสิ่งตี้งดงาม มันเป๋นสิ่งตี้บ่งบอกเถิงความเจริญ ความรุ่งเรืองของกลุ่มชนต่างๆ นะ บ่ว่าจะเป๋นตังคนเมือง ไตใหญ่ไตน้อย คนเมือง ตังปี้น้องตังอีสาน คนอีสาน คนใต้ คนภาคกลางต่างๆ ซึ่งแต่ละหมู่แต่ละคณะนั้นก็ล้วนแต่มีวิถีชีวิต ฮีตฮอยจาฮีตประเพณี ซึ่งก็แตกต่างกั๋นไปนะ ฉะนั้นในฐานะตี้เป๋นคนเมือง ในฐานะตี้เป๋นคนเมือง เฮาก็ต้องฮัก อนุรักษ์ฮักษากำเมือง ภาษาเมืองนะ ซึ่งวันนี้ก็ได้มีโอกาส หื้อลูกเณรนะ หื้อสามเณรน้อย ลูกสามเณรตี้มาอยู่ตวยเนี่ยนะ หื้ออ่านธรรมเมือง ซึ่งก็บ่ยากจ๋นเกินไป เพราะว่าคนเมืองเฮานี่มีภาษาอู้ แล้วก็ภาษาเขียนนะ แต่คนรุ่นใหม่นั้นส่วนมากจะอู้ได้ แต่เขียนบ่ได้ อย่างกรณีว่าผู้ใหญ่ คนปัจจุบันฮ้องผู้ใหญ่ แต่อันกำเมืองเฮาก็ฮ้องผู้ใหญ่ ผู้ใหญ่บ้าน ป้อหลวง ป้อแคว่น อย่างแล้วแต่นะ ซึ่งก็สอนเปิ้นบอกว่า ถ้าเณรอู้จาใดนะ เณรก็อ่านแบบนั้นแหละนะ ฉะนั้นก็เป๋นก๋านสืบสานฮีตฮอยจาฮีตประเพณีปื๊นบ้านล้านนาของเฮา หื้ออยู่คงกู้กับบ้านกับเมืองต่อไป เพราะว่าถ้าตราบใดตี้จาฮีตประเพณีวัฒนธรรมของชนกลุ่มเมืองเฮายังมีอยู่ตลอดไป ก็เถิงความบ่งบอกเถิงเรื่องความเจริญรุ่งเรืองของเฮาก็บ่ถูกทำลายนะ ฉะนั้นประเพณีตานก๋วยสลาก หรือว่าสลากพัดนะ ก็จะเริ่มกั๋นเนี่ยนะ อู้กั๋นง่ายๆ ก็คือ 15 ค่ำเดือนหน้านี้แหละนะ ครบเข้าพรรษา 2 เดือนละนะ ครบ 2 เดือนนี่คือวันตี้ 13 นะ ซึ่งบางวัดบางวาเปิ้นก็จัดก่อน แต่ถ้าต๋ามฮีตฮอยจาฮีตประเพณีแต๊ก็คือเริ่มตั้งแต่วันตี้ 13 ถ้าคนเมืองเฮานี่ก็ส่วนมากนี่ก็จะเป๋นวัดใหญ่ๆ หรือว่าวัดต้นๆ นะ ของก๋านสร้างบ้านแป๋งเมือง อย่างเมืองเจียงใหม่เฮานี่ก็อาจจะเป๋นวัดอะหยัง เจียงยืน เจียงมั่น อย่างต่างๆ เหล่านี้นะ ตี้วัดสำคัญในตางจังหวัดนั้น เปิ้นก็จะจัดก่อน เสร็จแล้วก็ก้อยทยอยนะ ทุกวันศีล ทุกวันพระ หรือว่าถ้ามีวัดนักก็อาจจะจัดสลับตารางวัน อย่างวัด ถ้ามันบ่ตรงวันศีลวันพระนะ ก็เอาวันธรรมดาเอี้ยนะ ถ้าเป๋นวัดนัก เพราะว่าจะรอ 7 วันเนี่ยครั้งนึ่งมันก็จะล่า มันจะล้า ล่าจ๊าเกินไปนะ เกินไป เพราะว่าวัดบางครั้งในตำบล ในอำเภอ ในจังหวัดมันก็มีนักหนาปะปานนะ นอกจากตี้ระดับจังหวัดแล้วก็เป๋นระดับอำเภอแหมนะ ระดับอำเภอแหม ฉะนั้นก็อยากจะเจิญจวนบรรดาท่านผู้ฟังตังหลาย ฮ่วมประเพณีตานก๋วยสลากนะ 12 เป็งนะ 12 เป็งนะ ถือว่าเป๋นประเพณีตี้จาวล้านนาเฮาแสดงความระลึกนึกเถิงบรรพบุรุษ ญาติปี้น้องมิตรแก้วสหายคำ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกหน้า ด้วยก๋านทำบุญอุทิศส่วนกุศล โดยผ่านเรียกว่าก๋วยสลาก ซึ่งถ้าอู้เถิงว่าก๋วยสลาก เอ๊ะ เป๋นจาใดก๋วยสลาก คนใหม่ๆ เฮาอาจจะถามนะ ก๋วยสลากนะ ก็สานจากไม้ไผ่ ไม้ไผ่ ไม้ซาง ไม้ฮวกก็แล้วแต่นะ แต่ฮ้องรวมกันว่าไม้ไผ่ ทรงกระบอกนะ ถ้าปัจจุบันนี้เฮาก็อาจจะหันในรูปแบบตี้อัน ไอ้ก๋วยกะหล่ำก็อี้นะ แต่มันจะประณีตกว่านะ ทำหื้อพอดีพองาม เปิ้นฮ้องว่าฉลอม ตังในนี้เปิ้นก็จะเอาใบตองกล้วยพ่องนะ ใบตาล ใบหมาก เอา เปิ้นฮ้องว่าเอาแล็บ เอาแล็บ เอาป้องกั๋นสิ่งของนะ บ่หื้อมันออกจากฉลอมหรือว่าก๋วยนะ ซึ่งสำหรับก๋วยสลากนี่ก็เพื่อตี้จะบรรจุ หรือว่าใส่ข้าวสาร อาหารแห้ง ผลหมากฮากไม้ ของใจ๊ตี้จ๋ำเป๋น ดอกไม้ธูปเตียนนะ ซึ่งโดยเฉพาะจาวบ้านก็จะนำก๋วยสลากของแต่ละคนเนี่ยไปฮวมกั๋นตี้วัดนะ เพื่อตี้จะทำพิธีตางพระพุทธศาสนาของเฮา เพราะว่าไปเถิงวัดแล้วเปิ้นก็จะมีเส้นนะ มีเส้นสลาก เปิ้นฮ้องเส้นสลาก นำกระดาษกา ใบลาน ใบตาลกาอี้นะ มาเขียน อิมินา เจตนา สัทธา สมณสัทธา อย่างก็แล้วแต่ ก็คือบ่งบอกจื้อนะ จื้อของบุคคลตี้จะถวายนะ แล้วจะอุทิศส่วนบุญส่วนกุศลไปหาใผนะ แล้วก็อยู่ตี้ไหน เป๋นต้น จากนั้นก็จะมีก๋านสุ่มแจกสลากหื้อพระแต่ละรูปนะ ซึ่งก่อนตี้จะมีก๋านแจกสลากหรือว่าถวายเส้นสลากหื้อกับพระสงฆ์สามเณรนั้นก็จะมีก๋านพิธีทำอุปโลกน์ แบ่งสลากหื้อเป๋นส่วนเป๋นส่วน ส่วนนึ่งถวายพระพุทธเจ้า ส่วนนึ่งถวายพระธรรม ส่วนนึ่งถวายพระมหาเถระ ตังตี้มา ตังตี้บ่มานะ เสร็จแล้วก็เป๋นพระสงฆ์สามเณรตี้มาฮ่วม หลังจากนั้นก็มีก๋านแจกสลากหื้อพระสงฆ์สามเณรแต่ละรูป โดยบ่มีใผฮู้ว่าตานก๋วยสลากนั้นมีอะหยังอยู่ตังใน ซึ่งวิธีนั้นก็บางครั้ง แต่ละสถานตี้บางครั้งก็หื้อพระสงฆ์องค์เณรนี้ไปตวยหาก๋วยนะ ก๋วยสลากนั้นอยู่ตี้หั้น อยู่ตี้นี่ ศาลาแจ่งนั้นแจ่งนี้ของวัด อยู่ปื๊นต้นแก้ว เก๊าแก้ว ต้นมะป๊าวอี้นะ ต้นไต้ต้นโพธิ์ อย่างนี้เป๋นต้น ใต้ต้นมะลำไย เก๊าแก้วอี้นะ ก็บอกไป เขียนเฉพาะเจาะจงระบุลงไป หรือว่าบางตี้นั้นก็ศรัทธาญาติโยมเนี่ยเป๋นผู้ตี้นำก๋วยสลากไปถวายพระคุณเจ้านะ อาจจะจัดเป๋นสถานตี้นั่ง ภายในศาลาก๋านเปรียญกา ในสถานตี้หันสมควรกาอี้นะ แล้วก็ศรัทธาญาติโยมก็ไปอ่านเส้น คล้ายว่าไง บอก ประกาศบอกว่า เออ ของก๋วยสลากของนายนั้นนางนี้ ของพระครูโสภณปริยัตินะ ตุ๊เจ้าเปิ้นหันเส้นแล้วเปิ้นก็จะอ่านดู อ๋อ เอาศรัทธาบอกมาตังเพ มาตังเพ มาตังเพครับ มาตังเพเจ้าข้า เนาะ ก็นำไปถวาย จะฮ้องจื้อหาเจ้าของก๋วยสลากนะ แล้วก็ฮับศีลฮับปอน กรวดน้ำ อุทิศส่วนบุญส่วนกุศล ไปหื้อผู้ล่วงลับไปแล้ว ส่วนสิ่งของในตานก๋วยสลาก หากมีเหลือเฟือนักนะ ภิกษุสามเณรก็อาจจะนำไปแจกจ่าย หื้อกับสถานศึกษาพ่อง โฮงเฮียนพ่อง กับผู้ตี้ยากไร้ ผู้ตี้หันสมควร ตี้จะได้อนุเคราะห์สงเคราะห์กั๋นแหมต่อนึ่ง ฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย กำว่าตานก๋วยสลาก เป๋นภาษาของจาวล้านนา หากแต่เป๋นภาษาภาคกลางจะตรงกับกำว่าสลากพัด ฉะนั้นประเพณีตานก๋วยสลาก ตางภาคเหนือนิยมจัดกั๋นขึ้นในช่วงเดือน 12 เหนือนะ เดือน 12 เหนือ จ๋นเถิงเดือนยี่นะ เดือนหนึ่ง หรืออู้ง่ายๆ ก็ตั้งแต่เดือนนี้เป๋นต้นไปก็คือเดือนกันยายนนะ จ๋นเถิงเดือนตุลาคมของทุกปี๋ ประมาณเดือนกันยายนจ๋นเถิงเดือนตุลาคมทุกๆ ปี๋ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ปี้น้องจาวล้านนาเขาก็จะจัดงานตานก๋วยสลาก ในช่วงตี้หลังจากตี้เยียะนาเสร็จนะ เป๋นสมัยแต่ก่อน แต่สมัยบ่าเดี่ยวนี้ก็อาจจะก่ำลังถกข้าวอยู่ก็มีนะ ฉะนั้นก็เปิ้นก็จะอาศัยช่วงตี้ว่างจากก๋านจากงานนะ สมัยแต่ก่อนก็คือทำนาเสร็จแล้ว ก็เป๋นช่วงตี้ได้หยุดพักผ่อน พืชผลภัณฑาหารต่างๆ ก็ออกลูกออกผลนะ พระสงฆ์องค์เณรก็ยังอยู่ในช่วงเข้าพรรษา บ่ได้ไปจ๋ำพรรษาตี้ไหน ก็เป๋นช่วงเวลานั้นจาวบ้านตี้ขัดสนก็อาจจะ ข้าวตี้เก็บเกี่ยวเอาไว้ในยุ้งฉางก็เริ่มจะร่อยหรอ ก็จะจัดก๋านงานตานก๋วยสลากนะ จึงเป๋นก๋านฝึกตนหื้อฮู้จักก๋านหื้อตาน เอื้อเฟื้อเผื่อแผ่สงเคราะห์คนยากจน ซึ่งก่อนจะเถิงวันงาน จาวล้านนาเขาก็จะจัดงานตานก๋วยสลากในช่วงตี้ทำนาเสร็จแล้ว ก็เป๋นช่วงตี้ได้หยุดพักผ่อนนะ ซึ่งก่อนจะเถิงงานตานก๋วยสลาก ตางภาคเหนือจะฮ้องว่าวันดา วันศุกร์วันดิบนะ ซึ่งจาวบ้านก็จะจัดเตรียมอาหาร ข้าวของเครื่องใจ๊ต่างๆ นำมาจัดใส่ก๋วยสลาก หรือว่าสลอไม้ไผ่นะ เออ เนี่ย ส่วนมากคนเฒ่าคนแก่ กลุ่มผู้สูงอายุเปิ้นก็จะสานกั๋น ตี้กุ เปิ้นฮ้องว่ากุ ก็คือละบุ บุเลยนะ เลยใบตอง เมื่อตี้ใส่สิ่งของไปแล้ว ก๋วยสลากก็จะมัดปากหื้อเรียบร้อยนะ หลังจากนั้นก็จะเหลาไม้ไผ่เป๋นก้านน้อยๆ นะ สำหรับเป๋นยอดนะ ตี้เสียบ เขาฮ้องว่าไม้เสียบสตางค์ ยอดสลากก๋วยสลาก เอาไว้เสียบสตางค์ เพราะว่าถ้าจะเป๋นสมัยก่อนนี่จะมีก่องไม้ขีด หรือว่าบุหรี่ บุหรี่ตวย แต่สมัยนี้บ่มีละนะ บุหรี่นี่ส่วนมากจะบ่มีละ แล้วก็ต๋ามสถานะของศรัทธาญาติโยม แล้วสมัยก่อนนี่เปิ้นก็จะใจ๊ใบลานทำมาเป๋นเส้นสลาก แต่ในปัจจุบันนี้ก็เส้นใบลานนี่ก็ยังปอมีอยู่ แต่ส่วนมากก็จะเป๋นกระดาษ สำหรับตี้จะเขียนระบุไปว่าอุทิศตานก๋วยสลากหื้อกับใผ นะ เป๋นบรรพบุรุษกา ญาติปี้น้อง ตี้ได้ล่วงลับดับขันธ์ไปสู่ปรโลกหน้ากา นะ ฉะนั้นเมื่อเถิงวันตานก๋วยสลากก็จะนำก๋วยสลากนั้นน่ะไปรวมกั๋นตี้ภายในวิหาร ตี้วัด หรือ นะ ทำพิธีตางศาสนา หลังจากนั้นก็จะนำเส้นสลากจากญาติโยม มาแจกหื้อพระภิกษุสามเณรแต่ละรูป แล้วก็อ่านฮ้องจื้อเจ้าของสลาก จากนั้นตุ๊เจ้าหรือว่าพระเณรตี้ได้สลากของญาติโยมคนใดก็จะหื้อศีลหื้อปอนกับเจ้าของสลาก กรวดน้ำอุทิศส่วนบุญส่วนกุศลไปหาผู้ล่วงลับไปแล้ว ซึ่งสำหรับก๋วยสลากตี้ทำกั๋นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ เปิ้นก็จะมีประเภทเหมือนกั๋นนะ เป๋นประเภท เป๋นประเภทนะ อย่างก๋วยน้อยเนี่ย ก๋วยใหญ่ แล้วก็อย่างไร สลากโจ๊กอี้เนาะ มีสามอย่างนะ ก๋วยน้อย ก๋วยใหญ่ สลากโจ๊ก ซึ่งบรรดาท่านผู้ฟัง เอ๊ะ อาจ๋ารย์ว่าก๋วยน้อยหมายถึงจะใดนะ ก๋วยน้อยนี่ก็หมายถึงตี้เฮาจะใจ๊สำหรับอุทิศหื้อกับบรรพบุรุษ หรือว่าผู้ล่วงลับไปแล้ว จะเป๋นญาติปี้น้องมิตรแก้วสหายคำ หรือว่าแม้แต่สัตว์เลี้ยง แต่ก่อนนี้สมัยเจตนาศรัทธาพระครูโสภณปริยัตินี่นะ ยังสลากกั๋นนึ่ง อุทิศตานไปหาควายแม่เกี๋ยงนี่นะ ควายปู่เกี๋ยงนี่นะ จะนี้เป๋นต้นนะ บ่ว่าจะเป๋นตังจ๊างม้างัวควายหมูแมว หรือว่าถ้าบ่ได้ถวายตานก็คือใผก็ปฏิเสธ ก็สามารถถวายเอาไว้ปายภาคหน้า อู้ง่ายๆ ก็คือไว้กับต๋นกับตั๋วนั่นแหละ คือเฮาอุทิศส่วนบุญส่วนกุศลไว้หื้อเฮาในภายภาคหน้า นี่เปิ้นฮ้องว่าก๋วยน้อย ส่วนก๋วยใหญ่นะ ก็จะเป๋นก๋วยสลากตี้ทำขึ้นมาเป๋นพิเศษ สามารถบรรจุของได้นักๆ นะ ส่วนใหญ่แล้วจะเป๋นผู้ตี้มีฐานะดี หรือว่ามีอันจะกิ๋นนะ ตี้ต้องก๋านจะทำบุญอุทิศส่วนบุญส่วนกุศล ไปหื้อกับป้อแม่ญาติผู้ใหญ่ตี้ล่วงลับไปแล้วนะ นี่คือก๋วยใหญ่ แล้วแหมสุดท้ายก็คือเรื่องสลากโจ๊กนะ ซึ่งสลากโจ๊กนี่จะแตกต่าง สลากตึงก๋วยน้อยก๋วยใหญ่อย่างชัดเจน ซึ่งสลากโจกนี้จะเฮียนแบบต้นไม้สูงใหญ่ นำสิ่งของต่างๆ ไปแขวนไว้บนต้นไม้ บ่ว่าจะเป๋นผ้าห่ม ตี้นอน หมอน มุ้ง ถ้วย จ๊อน อะหยังต่างๆ เครื่องนุ่งห่ม ข้าวป๋าอาหาร ข้าวสารอาหารแห้ง และตังเงินทองนะ แล้วก็เปิ้นฮ้องว่าก๊างนะ ส่วนมากจะเป๋นก๊างสลากโจกนะ ฉะนั้นเนี่ย ประเพณีทำบุญสลากพัด หรือว่าตานก๋วยสลาก บ่ใจ้ว่าจะเกิดขึ้นแต่สมัยนี้เน่อบรรดาท่านผู้ฟังตังหลาย แม้แต่ในครั้งแรกในพุทธศาสนา ก็เกิดขึ้นนะ ตี้ต๋ำนาน ตี้เล่ากั๋นมานะ ซึ่งจะมาเล่าวันนี้ก็คงบ่ตันละนะ ซึ่งก็คงจะมีคณะครูบาอาจ๋ารย์ เปิ้นได้เอามาเล่าเรื่องตานก๋วยสลากนะ มีความเป๋นไปเป๋นมาจาใด ซึ่งโดยเฉพาะในบรรดาท่านผู้ฟังตังหลาย เอาอย่างสักหน้อยก็ดีเหมือนกั๋นนะ เปิ้นว่านะ คนอยู่ข้างๆ บอกว่า ได้เล่าสืบกั๋นมาของปู่ย่าต๋ายาย ได้กล่าวเถิงนางยักษ์ต๋นนึ่งนะ ตี้เมื่อได้ฟังพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าแล้ว เกิดเลื่อมใสศรัทธา กลับเนื้อกลับตั๋ว ตี้เกยเป๋นยักษ์ใจ๋คอโหดร้าย เหี้ยมโหด ก็ก๋ายเป๋นผู้ตี้มีน้ำใจ๋เอื้อเฟื้อเผื่อแผ่แก่คนทั่วไป จ๋นผู้คนปากั๋นชื่นชมในน้ำใจ๋ของนางยักษ์ต๋นนั้น จ๋นปากั๋นนำสิ่งของต่างๆ มาแบ่งหื้อเป๋นจ๋ำนวนมากนะ นางยักษ์ก็นำเข้าของตี้ได้ฮับมานั้น มาทำสลากพัด แล้วก็ถวายพระสงฆ์ ซึ่งสมัยนั้นมีพระพุทธเจ้าเป๋นประธาน แล้วก็มีก๋านแบ่งปั๋นสลากกั๋นนะ ซึ่งในโอกาสต่อไปนะ หรือว่าถ้ามีโอกาสก็จะได้นำมาเล่าหื้อมันละเอียดกว่านี้แหม เดี๋ยวนี้ตัดเอาแต่ตังป๋ายบ่ได้ว่า เกิดจากนางยักษ์นะ ตี้มีความซาบซึ้งในรสพระธรรมนะ เพราะว่านางยักษ์นี้เป๋นผู้ตี้บอกหื้อเจ้าบ้านเจ้าจ้องต่างๆ เนี่ย เจ้าไฮ่เจ้านา ทำเจ้าสวนนี่แหละ บอกว่าปี๋นี้ฟ้าฝนจะนัก จะไปเยียะนาตังนาลุ่ม หื้อเยียะนาดอนนะ ปี๋ไหนตี้แห้งแล้งจะไปเยียะนาดอน หื้อเยียะนาลุ่มเนี่ย ก็ทำหื้อเจ้าบ้านเฮาได้พืชพันธุ์ธัญญาหาร ก๋านผลิตผลดี ก็เลยทดแตนบุญคุณตี้นางยักษ์เนี่ยได้บอกวิธีก๋านต่างๆ หื้อนะ ก็ทำหื้อสิ่งของต่างๆ นางยักษ์นัก ว่าบ่ฮู้จะเอาไปเยียะจาใดนะ เพราะมีนางยักษ์ต๋นเดียว ก็เลยเอาไปถวายพระพุทธ สลากพัด มีพระพุทธเจ้าเป๋นประธาน หลังจากนั้นก็พระพุทธเจ้าก็ได้อนุโมทนา พร้อมตึงพระสงฆ์ สามเณรสมัยก่อน ด้วยก๋านจับฉลาก ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย โดยของตี้นำมาทำสลากพัดนั้นมีตึงของมีก้า ราคาแปง ราคาบ่แปง แตกต่างกั๋นไป แต่พระสงฆ์สามเณรรูปใดจะได้ไป ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย นี่คือในวันตี้ 13 กันยายน ซึ่งเป๋นวันศุกร์เนี่ยนะ ตี้จะเถิงเนี่ยนะ ประเพณีตานก๋วยสลาก แบบปื๊นบ้านล้านนาปื๊นเมืองของเฮา ก็จะได้เริ่มขึ้น จากเดือนกันยาไปเถิงเดือนตุลาคมนะ ฉะนั้นก็เป๋นโอกาสนะ ตี้บรรดาปี้น้องพุทธศาสนิกชนตังหลาย จะได้จ้วยกั๋นสืบสานจารีตประเพณีแบบปื๊นบ้านล้านนาของเฮาต่อไป เพราะฉะนั้น ฮีตฮอยจารีตประเพณีนี้ก็เป๋นสิ่งตี้มากับก๋านสร้างบ้านแป๋งเมืองนะ ว่าชุมชนกลุ่มใดนะ จะมีความก้านกุ้งฮุ่งเฮืองอย่างใดพ่อง ก็เฮาก็จะหันจากจารีตประเพณี เพราะฉะนั้นในฐานะตี้เฮาเป๋นคนเมืองนะ เป๋นคนเมือง แล้วก็นับถือว่าพุทธศาสนาเป๋นศาสนาประจ๋ำชาติ ประจ๋ำต๋น ประจ๋ำตั๋วเฮาเนี่ยนะ เฮาก็จะได้ทำหน้าตี้ของจาวพุทธต่อไป เพราะฉะนั้นบรรดาต้านผู้ฟังตังหลาย ใผๆ ก็อยากจะมีความสุขนะ แต่ทั้งตี้อยากมีความสุข บ่ใจ้ว่าทุกคนตี้ปรารถนาความสุขนั้นจะมีความสุขเสมอไป บางคนนะ ทั้งตี้ต้องก๋านความสุข ทุ่มเทเวลา ทรัพย์สินเงินทอง ตึงแรงก๋ายแรงใจ๋ เพื่อสิ่งนี้ แต่ยิ่งแสวงหาความสุข กลับยิ่งมีแต่ความตุ๊กข์นักขึ้น นักขึ้น บางคนเสแสร้งแสดงคนอื่นหันว่าตนมีความสุขอยู่หลายปี๋ ทั้งตี้ในชีวิตจริงแล้วบ่เกยมีความสุขเลย เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย คนตี้แสวงหาความสุข แต่บ่ฮู้ความสุขแต๊คืออะหยัง ยิ่งแสวงหา ก็ยิ่งไก๋ออกไป ไก๋ออกไป ไก๋ออกไปจากความสุข เหมือนคนตี้ตั้งใจ๋จะไปเจียงใหม่ แต่ขึ้นรถไปตางภาคใต้ ตั้งแต่ตี้จุดมุ่งหมายอยู่ตี้ภาคเหนือ นะ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย เป้าหมายวัตถุประสงค์ต่างๆ จะต้องชัดเจน นะ ซึ่งมีอนาคาริกะหนุ่มคนนึ่ง เดินตางไปทุกหนทุกแห่ง เพื่อตวยหาพระพุทธเจ้า แล้วคืนนึ่งเขาก็ได้พบคนตี้ตั๋วเองตวยหามาตลอด นะ เปิ้นก็นั่งสนทนากับพระพุทธเจ้าจ๋นค่อนคืน โดยบ่ฮู้ตั๋วเลยว่าคนตี้อยู่เบื้องหน้าเนี่ย คือคนตี้ตนอยากจะพบตี้สุด ต๋อนเจ๊าขึ้นมาก็เลยอำลาสมณะหนุ่มรูปนั้นออกจาก เดินตางล่อนแล่นแฮ่มื้อ จ๋นกระทั่งมัวคิดต๋าย เสียดายนะ อุตส่าห์ตวยหาธารน้ำพุแห่งความสุข จ๋นพบ เมื่อพบแล้วก็บ่ฮู้จักวิธีตี้จะตักตวงเอาน้ำติ๊บนั้นมาประพรมชโลมใจ๋ตั๋วเองหื้อหายเหน็ดหายเหนื่อย จุ่มเย็นเป๋นสุข ในโลกนี้ก็มีคนแหมบ่น้อย เหมือนกับหนุ่มคนนี้นะ ฉะนั้นเฮาจะเยียะจาใด ชีวิตจึงจะประสบแต่สุข อันโปร่งเบา สบาย เบิกบาน ผ่องใสเป๋นไทย ยิ้มหัวได้อย่างสุข นะ เยียะจาใด ทุกลมหายใจ๋เฮาเข้าออก จึงจะเป๋นลมหายใจ๋อันบางเบา ปลอดจากความกังวลอย่างสิ้นเชิง เยียะจาใด ทุกคืนทุกคืนเฮาจะสามารถนอนลงอย่างเปี่ยมสุข พร้อมกับรอยยิ้มอยู่ทั่วหน้า ฉะนั้นน่ะ ในพุทธธรรมเปิ้นวางหลักเบื้องต้นสำหรับคนตี้ก่ำลังแสวงหาความสุข มาเติมเสริมเติมเต็มหื้อชีวิตไว้ว่า นึ่ง จะต้องไม่เอาทุกข์มาทับถมตนเองที่ไม่มีทุกข์ สอง บ่สละความสุขตี้ชอบธรรม สาม บ่หมกมุ่นในความสุขตี้ชอบธรรมนั้น สี่ เพียรพยายามก๋ำจัดเหตุแห่งตุ๊กข์หื้อสิ้นไป นะ ฉะนั้นก็ถ้ามีโอกาสนี่ก็จะมาขยายความกำนึ่ง เนื่องจากวันนี้เวลาหมด หมดเวลา จ๋ำเป๋นตี้จะต้องนำรายก๋านส่องธรรมจากบรรดาท่านผู้ฟังไปก่อน เพราะว่าเวลาหมด หมดเวลา นะ วันเวลามันน้อย ช่างน้อยนิดเสียเหลือเกิน นะ มาพบมาเจอกับบรรดาท่านผู้ฟังแค่เกิ่งชั่วโมงกำเดียวบ่ดาย นะ ฉะนั้นก็บ่เป๋นหยัง เฮาพบกั๋นเพื่อจากกั๋น นะ เฮาจากกั๋นเพื่อพบกั๋น ฉะนั้นก็บุญใดกุศลใดตี้ท่านทั้งหลายได้กระทำมาตั้งแต่อดีตจนถึงปัจจุบัน นะ ก็จ้วยปกปักฮักษาคุ้มครอง หื้อท่านทั้งหลายอยู่แคล้วคลาดปลอดภัยไร้กังวล จ้วยกั๋น นะ ทำหน้าตี้ของตนเอง นะ ในก๋านตี้จะจรรโลงพระพุทธศาสนา หื้อมีความมั่นคงอยู่กู้ประเทศไทย แล้วก็อยู่กู้โลกตลอดไป ฉะนั้นก็ในวันตี้ 13 กันยายนนี้บ่ลืมเน่อนะ ประเพณีตานก๋วยสลาก หรือว่าสลากพัดเริ่มขึ้นแล้วนะ ซึ่งเป๋นประเพณีตี้ปี้น้องจาวล้านนาคนเมืองของเฮาแสดงเถิงความ กึ๊ดเถิง ระลึกนึกเถิงบรรพบุรุษญาติมิตร แก้วสหายคำตี้ล่วงลับดับขันธ์ไปสู่ปรโลกหน้า ทำบุญอุทิศส่วนกุศลโดยผ่านสิ่งตี้เปิ้นฮ้องว่าก๋วยสลากนะ ฉะนั้นก็สำหรับในค่ำคืนนี้ก็ขอกล่าวกำว่าธรรมะสวัสดี ขอเจริญพร วัดสามพระยา ป๋นคนก่อ ตั้งแต่ปี๋ 18 แล้วเนาะ กว่า 40 ปี๋ตี้ยังยัดยืน งานแปดภาระตี้ต้านหื้อพระนำพานำทาง หื้อฮู้หื้อใจ๋